안녕하세요. 전주 일진 보일러 벽난로입니다. 기존의 오리지널 거꾸로 화목 난로를 사용하고 계시던 고객님 댁입니다. 시골 주택에서 화목 난로를 사용하니 너무 좋지만 쓰시던 난로 입구가 작고 두어 시간마다 나무를 넣어야 하는 번거로움이 있어서 새로운 난로로 교체하고자 저희 매장을 찾아주셨어요. 주택에서 난로를 사용하신다고 하면 내실에 내열 벽돌이든 세라믹 벽돌이든 질석 보드든 돌이 붙어있는 제품을 추천드립니다. 내실에 돌이 붙어있는 난로는 일반 철판 난로에 비해 나무가 거의 반절 수준으로 들어가고 천천히 오래 태워주기 때문에 자기 전에 큰 나무 서너 개 넣어두면 아침에 일어날 때까지 불이 남아있을 수 있습니다. 시골 단독주택에서 화목난로를 한번 사용해보면 다시는 화목난로 없던 시절로 못 돌아간다고 말씀하신 고객님께서 저희 매장에 2번, 경기도의 다른 매장까지도 가보셨다가 신중하게 골라가신 루이프로 화목난로입니다. 기존 거꾸로 난로는 벽을 뚫고 위로 올라간 연통이었는데 루이프로 화목난로는 바로 위로 올라가도록 설치하기로 했습니다. 레이저로 정확하게 여러 번 확인하여 천장을 뚫는 작업을 진행합니다. 연도 보호대와 함께 연도를 올려줍니다. 바깥에서 이중관을 내려주면 내부에서 받아 잘 연결시켜줍니다. 내부는 단관으로 시공해도 괜찮지만 외부로 나가는 부분부터는 이중관 시공을 권해드립니다. 스텐 원형판으로 천장을 깔끔하게 마무리하였습니다. 설치가 끝나면 마무리 청소까지 꼼꼼하게 하고 옵니다. 마지막으로 난로의 포장도 모두 벗겨주었어요. 거꾸로 난로만 사용하셨던 고객님께 루이프로 화목난로의 사용법도 설명드렸습니다. 가정에서 사용하시는 난로는 효율성, 안정성, 디자인까지 여러 측면에서 고려해야 합니다. 디자인부터 효율성까지 완벽한 루이프로 화목난로로 따뜻한 겨울 보내시길 바랍니다. 다양한 종류의 난로를 직접 보고 싶으시다면 전주 일진 보일러 벽난로를 찾아주세요.